মহামারী করোনা ভাইরাসর প্রভাবে কর্মহীন অই ফরা চট্টগ্রাম মহানগরর সাতগাঁ থানাধীন 4 নম্বর ওয়ার্ডর হাজারো নিম্নবিত্ত ও মধ্যবিত্ত ফরিবারর ঘরে ঘরে নিত্য প্রয়োজনীয় জিনিসপত্রর এইল্যা ইফতার সামগ্রীর প্যাকেট ফোঁছাই দের প্রবাসী কল্যাণ ও বৈদেশিক কর্মসংস্থান মন্ত্রণালয়র সাবেক মন্ত্রী নুরুল ইসলাম বিএইচচির ফরিবারর ফক্ষত্তুন। আজিয়া এপ্রিলর 23 তারিখ বৃহস্পতিবার এই ফইয্যন্ত নগরীর সাতগাঁ থানাধীন 4 নম্বর ওয়ার্ডর 12,000 নিম্নবিত্ত ও মধ্যবিত্ত ফরিবারর ঘরে ঘরে যাইয়েনে এই ত্রাণ সামগ্রীগিন ফোঁছাই দেয়া অয়। সানোয়ারা গ্রুপর এমডি মুজিবুর রহমানর সার্বিক তত্ত্বাবধানে এই ত্রাণ সামগ্রীগুন ব্যাগত ভরি ঘরে ঘরে ফোঁছাইবার কার্যক্রম বাস্তবায়ন গরের সাতগাঁ 4 নম্বর ওয়ার্ডর সদ্য স্থগিত অওয়া চট্টগ্রাম সিটি কর্পোরেশনর কাউন্সিলর প্রার্থী বিএইচচি ফরিবারর ফোয়া আনিসুর রহমান। 10 হইতে 12 হাজার মাইনষরে খাদ্য সামগ্রী পৌঁছাই দি ঘরে ঘরে। এই আবার পরবর্তী ধারাবাহিকভাবে আঁরা 500 হইতে 1000 পরিবারর লাগি রেডি গরি, আঁরা এগিন রাতি ঘরে ঘরে যাই পৌঁছাই দিম। আর রমজানর মধ্যে এই ইফতার সামগ্রী এগিন দি, এরপরে আবার আঁরা নেক্সট 10-12 দিনর মধ্যে আরো কিছু দিবার লাই প্রস্তুতি গরির। এগিন আঁরা ঘরে ঘরে বেগ্গুনরে দিবার লাই চেষ্টা গরির আর কি। আঁরার পরিবারর লাই দোয়া গরিবেন, সাতগাঁবাসী বেগ্গুনে আঁরার লাই দোয়া গরিবেন। মন্ত্রী সাহেবের সুযোগ্য পুত্র জনাব মুজিবুর রহমান সাহেবের তত্ত্বাবধানে আনিস ভাইয়ের মাধ্যমে পুরো 4 নম্বর চানগাঁও ওয়ার্ডে মধ্যবিত্ত পরিবার যারার আসলে কেউ হইত ফাইত্তো ন যে আঁই ফাই বা তুঁই ফাইয়ো, এরকম হনো কিছু হইতো ন, মানে ডোর টু ডোর যাইনে আস্তে করে একদম মানে চুপচাপের মধ্যে যাইনে পৌঁছে যাইবোগি। প্রথমে তো প্রায় 12,000 দি, এখন এটা প্রায় হাজার আনেক প্যাকেট আছে, ইবা আজি হালি ভিতরে পৌঁছিবো এবং ইবার ধারাবাহিকতা চলিবো পুরো রমজান পর্যন্ত। ফইল্যা ফর্যায়ে এইসব ফরিবারর মাঝে ত্রাণ সামগ্রী ফোঁছি দিয়র, আর দেশর ফরিস্থিতি বিবেচনায় এই কার্যক্রম আরো অব্যাহত রাইবার হতাও জানায় আয়োজক অল। Desk news, C plus TV.